لعن الله من آوى محدثا. ފާފަވެރިޔަކަށް ހިޔާވަހިކަން ދީފި މީހާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަޢުނަތް ލައްވާނެ. ފާފަވެރިޔަކަށް. އޭގެ މުރާދަކީ ޙައްދެއް އެމީހެއްގެ މައްޗަށް ޤާއިމްވާން އޮތް މީހަކަށް އޭނަ ހިޔާވަހިކަން ދީ އޭނަ ފޮރުވީ. ނުވަތަ އެ ޙައްދާ އޭނާއާ ދެމެދުގަ ހުރަސްވީ. އޭނާ ޙިމާޔަތް ދިނީ. އެފަދަ މީހަކަށް ޙިމާޔަތް ދީފި މީހާއަށް ﷲގެ ލަޢުނަތް ހުއްޓޭ. ފާފަވެރިޔަކަށް، ފާފައެއް ކުރީމަ އޭނާގެ ފާފަ ފޮރުވައިދިން މީހާއަށް، ފާފަ ފޮރުވައިދިން މީހާއަށް ﷲ ލަޢުނަތް ހުއްޓޭ. މިތާނގަ އުފެދޭ ސުވާލަކީ، މިސާލަކަށް މީހަކު ފާފައެއް ކުރީމަ އޭނާގެ ފާފަ ކުރިތަން ފެނުނީ. ދެން އޭނާ ފަޟީޙަތް ކުރުން ހެއްޔޭ އެއީ؟ އެއީ އަދި ފަޟީޙަތް ކުރުމެއް ނޫން އެއީކީއެއް. އެއީ މީހަކު ފާފަ ކުރާ ތަން ފެނުމުން އޭނާ ފަޟީޙަތް ނުކުރުމަށް އަންގަވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ އެ ފާފަ ފޮރުވައި ދެއްވައިފި ނަމަ، ދެން އެހެން މީސްތަކުން ވެސް އޭނާގެ ފާފަ ފޮރުވައިދިނުމަށް ﷲ އަމުރު ކުރައްވާފަނީ. މިތާނގެ މުރާދަކީ އަދި އެއެއް ނޫން. މިތާނގެ މުރާދަކީ ޙައްދަކަށް އަރައިގެންފި މީހާ، އޭނަ އެ ޙައްދަށް ފިލަން ވެގެން މީހެއްގެ ގެޔަށް ވަދެ ފިލީ، ފިލީމަ އޭނަ ހިޔާވަހިކަން ދިނީ އޭނަޔަށް. ނުވަތަ މީހަކަށް ޙައްދެއް ޤާއިމްވާން އޮއްވާ، އޭނަ އެ ދޭތެރަށް ވަދެ، އޭނަ އެ ޙައްދުން ސަލާމަތް ކުރަން މަސައްކަތް ކުރުން، އެއީ ފާފަވެރިޔަކަށް ހިޔާވަހިކަން ދިނުމަކީ. އެފަދަ މީހާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ލަޢުނަތް ލައްވާފަ.